한 주의 시작인 오늘은 봄 기온이 한층 더 짙어지겠습니다. 현재 서울 기온은 6.5도로 어제 같은 시각보다 3도가량이 높아서 크게 쌀쌀하지 않은데요. 한낮에도 서울 기온은 19도까지 오르면서 어제보다 또 예년보다 따뜻하겠습니다. 다만 낮 기온이 크게 오르는 만큼 일교차가 10도 이상으로 극심하게 벌어질 것으로 보이니까요. 출퇴근길에는 따뜻한 겉옷으로 체온 조절 잘해주셔야겠습니다. 오늘도 전국적으로 맑은 하늘이 함께하겠고요. 공기도 대체로 깨끗하겠습니다. 다만 강원 영동과 경남 곳곳에는 건조주의보가 내려진 가운데 그 밖의 지역도 대기가 점점 더 메말라 가겠는데요. 오후부터는 바람도 점차 강해지는 만큼 산불 등 화재 예방에 신경 써주셔야겠습니다. 오늘 낮 기온은 어제보다 1, 2도가량이 높겠습니다. 서울이 19도, 대전이 21도, 대구는 22도로 예년보다 따뜻하겠습니다. 내일은 전국에 봄비 소식이 있는데요. 오전에 중부지방을 시작으로 오후에는 그 밖에 전국으로 비가 확대하겠습니다. 다만 비의 양이 5에서 20mm 정도로 많지는 않아서 건조특보는 유지될 가능성이 있겠습니다. 오늘 오후부터 강원 산간에는 바람이 점차 강해지겠고요. 내일은 전국적으로 초속 20m가 넘는 돌풍이 불어들겠습니다. 시설물 관리와 안전사고에 각별히 주의하셔야겠습니다. 지금까지 YTN 신미림입니다.